음 이놈이 엄마를 건드려요 새끼가 아 새끼가 이제 발을 짚고 내 무릎이 올라섰어요 새끼엄소 젤때기 샘 새끼엄소가 아이고 아이고 아 음 음 이제 또 놀거리를 찾았나 아이고 아이고 아유 힘들어 음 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 어디 보자 해충약 좀 이랬고 염소들 해충약물이 아 예 해충약물이 지 엄마를 쳐다봐 아이고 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 음 음 아 아 아 아 아 으 이런 염소들은 장난꾸러기에요 풀은 안 듣고 사람이 오면은 놀자고 라고 그래 예 강아지 같애 강아지 아이고 엄마 엄마 손으로 또 이게 건드려야 왜 왜 엄마를 또 건드려봐요 아이고 한 번 띄워보고 응 또 나한테 왔어 아이고 아이고 이놈아 아직 꿀도 안 놨는데 꿀도 안 놨는데 응